가운데 하나님의 나라가 임하시게 하시며 그 하나님께서 우리 가운데 통치하시는 우리를 주장하시는 은혜를 우리가 경험할 수 있게 하여 주시옵소서. 우리 가운데 말씀하신 하나님의 뜻을 발견하길 원합니다. 이 예배의 자리가 하나님의 말씀의 뜻을 우리가 발견하게 하시고 아브라함과 같이 순종하는 귀한 믿음의 고백이 있는 성도들 되게 하여 주시옵소서. 오직 하나님만을 바라보고 나아가는 예배자들입니다. 오직 하나님께서 홀로 영광 받으시고 우리 예배 가운데 주님께서 주장하여 주시옵소서. 우리의 심령을 오르만져 주시고 이 예배 가운데 주님께서 응답하심을 감사하며 우리 권위 되신 주 예수 그리스도의 이름으로 기도드립나이다. 아멘. 우리 이 시간 함께 그 하나님을 바라보며 믿음으로 고백하며 예배 가운데 나아갔으면 좋겠습니다. 함께 고백하겠습니다. 날 위해 지키셨고
주의 손이 나의 손을 포개고 그 믿음으로 그 신앙으로 고백하며 나아갈 수 있길 간절히 소망합니다. 이 시간 우리 함께 하나님의 손을 바라보며 그 믿음을 향하여 우리 함께 박수치며 주께 고백하겠습니다. 주를 위하여
삶 가운데서도 주님을 따라가는 귀한 믿음의 성도님들 되시길 간절히 소망합니다. 이 시간 우리가 예수와 함께 늘 동행하는 우리 신앙의 고백을 담아서 함께 이 찬양으로 고백했으면 좋겠습니다.
주님을 바라보고 주님의 뜻 가운데 순종하며 함께 나아가기를 간절히 소망합니다. 그 마음을 다하여 함께 고백합시다. 주 사랑이 나를 숨쉬게 해. 세상 그 어떤 어려움 속에도 주의 새로 나를 돌보시며 세상 끝날까지 지켜주시네. 주 사랑이 나를 이끄시네.
기억하면서 아버지 내 삶 가운데 힘들고 어려움이 있고 낙심이 있다 할지라도